అమెరికాలో భారీ మంచు తుఫాన్ కుదిపేస్తోంది. మంచు తుఫాన్ ప్రభావంతో దేశవ్యాప్తంగా జనజీవనం పూర్తిగా స్తంభించిపోయింది. వింటర్ స్టార్మ్ కారణంగా మధ్య తూర్పు దక్షిణ ప్రాంతాల్లో భారీగా మంచు కురుస్తూ ఐస్ పేరుకుపోవడంతో రవాణా వ్యవస్థ అస్తవ్యస్తమైంది. గత 2 రోజుల్లో 13,000కు పైగా విమానాలు రద్దయ్యాయి. హ్యూస్టన్, షికాగో, అట్లాంటా, డల్లాస్ వంటి ప్రధాన విమానాశ్రయాల్లో విమాన రాకపోకలు పూర్తిగా ఆగిపోయాయి. విద్యుత్ లైన్లు తెగిపోవడంతో టెక్సాస్, లూయిసియానా, టెన్నెసీ, ఇల్లినాయిస్, ఒహియో వంటి రాష్ట్రాల్లో 1.20 లక్షలకు పైగా ఇళ్లు, వ్యాపారాలకు విద్యుత్ సరఫరా నిలిచిపోయింది. దాదాపు 22 రాష్ట్రాలు ఎమర్జెన్సీ ప్రకటించాయి. ఇక మరోవైపు నిత్యావసరాల కోసం ప్రజలు సూపర్ మార్కెట్లకు పరుగులు తీయడంతో బ్రెడ్, పాలు, బ్యాటరీలు, ఇంధనం వంటి వస్తువుల తీవ్ర కొరత ఏర్పడింది. కొన్ని ప్రాంతాల్లో 8 నుంచి 13 అంగుళాల వరకు మంచు కురవగా ఉష్ణోగ్రతలు మైనస్ స్థాయికి పడిపోయాయి. ప్రజలు ఇళ్లలోనే ఉండాలని, అత్యవసరమైతే తప్ప బయటకు రావద్దని నేషనల్ వెదర్ సర్వీస్ హెచ్చరికలు జారీ చేసింది. ఈ మంచు తుఫాన్ మరొక 3 రోజులు కొనసాగనుందని, ప్రజలు సురక్షితంగా ఇళ్లలోనే ఉండాలని అధికారులు ప్రకటించారు. ఇక భారీ మంచు తుఫాన్ కారణంగా ఒక ప్రైవేట్ జెట్ టేకాఫ్ సమయంలో కూలిపోయింది. ఈ ఘటనలో 7గురు మరణించగా ఒకరు తీవ్ర గాయాలతో ప్రాణాలతో బయటపడ్డారు. బాంగర్ అంతర్జాతీయ విమానాశ్రయం నుంచి బాంబార్డియర్ ఛాలెంజర్ 600 ప్రైవేట్ జెట్ 8 మంది ప్రయాణికులతో బయలుదేరింది. టేకాఫ్ అయిన కొద్ది క్షణాల్లోనే విమానం అదుపు తప్పి తలకిందులుగా పడిపోయింది. వెంటనే పెద్ద ఎత్తున మంటలు చెలరేగాయి. ప్రమాదం జరిగిన సమయంలో అమెరికా తూర్పు తీరంలో తీవ్రమైన మంచు తుఫాను కొనసాగుతోంది. బాంగర్ ప్రాంతంలో ఎడతెరపు లేకుండా మంచు కురుస్తున్నప్పటికీ విమానాల రాకపోకలు జరుగుతున్నాయని ఎయిర్పోర్ట్ డైరెక్టర్ తెలిపారు. ప్రమాదం కారణంగా బాంగర్ విమానాశ్రయాన్ని తాత్కాలికంగా మూసివేశారు.